สวัสดีครับทุกท่านครับ นำพาทุกท่านมาฟังประวัติหาดนางเหงา ตำบลดูน อำเภอกันทรารมย์ จังหวัดศรีสะเกษ หลังจากสมเด็จพระเจ้าตากสินได้โปรดเกล้าให้ยกฐานะบ้านพันท่า บ้านเจียงอี ขึ้นเป็นเมืองศรีสะเกษ ตั้งท้าวชมพระยาวิเศษภักดีศรีนครลำดวนเป็นผู้ครองเมือง ต่อจากนั้นมีเจ้าเมืองครองเมืองศรีสะเกษอีกหลายคน คลานมาถึงสมัยของพระเจ้าอินทสะเกษครองเมืองศรีสะเกษ มีเรื่องเล่าต่อๆ กันมาว่า เจ้าซีส่วน หรือว่าซีทวน มีธิดาสาวนามชื่อเจียงใด มีรูปร่างผิวพรรณงดงาม เป็นที่ถืกเนื้อต้องใจของชายหนุ่ม ผู้ครองเมืองหลายเมือง ท้าวกาละหง ลูกชายเจ้าเมืองกาละหง หรือว่าเมืองพนา มีความคลั่งไคล้ในตัวนาง จึงให้บิดาไปสู่ขอ เจ้าเมืองซีส่วนจึงตกลง ท้าวอินทสะเกษ เจ้าเมืองศรีสะเกษ ก็เป็นอีกผู้หนึ่งที่มีความหลงใหลคลั่งไคล้ในตัวนางเช่นกัน จึงคิดหาวิธีที่จะเอานางมาครองให้ได้ จึงยกทัพเมืองศรีสะเกษ เพื่อหวังจะไปสู่ขอนางมาเป็นภรรยา ตามเส้นทางบ้านโพนโนนจาน ข้ามแม่น้ำมูล พักไพร่พลลงอาบน้ำ สถานที่ที่ไพร่พลลงอาบน้ำ ต่อมาเอิ้นศรีไคร และเดินทางต่อผ่านบ้านบัวน้อย ทราบข่าวว่านางเจียงใดมีคู่หมั้นอยู่แล้ว ก็เกิดการลังเลสิไปหรือบ่ไป แต่ไหนๆ ก็มาแล้วจึงเดินทางต่อ ต่อมาทุ่งแห่งนี้เอิ้นว่าทุ่งเทิน และเดินทางต่อไปผ่านหนองน้ำซึ่งมีพืชสีเขียวลอยอยู่ในน้ำ ต่อมาหม่องนี้เอิ้นว่าบ้านหนองเทา ผ่านบ้านลาดทราย หรือว่าบ้านละทายในปัจจุบัน ผ่านบ้านอ้น อ้นคือสัตว์ชนิดหนึ่งโตคล้ายหนู ผ่านหุบห้วย ข้ามแม่น้ำชี แย่งเอานางเจียงใดมาจากเมืองซีส่วนได้ พากองทัพและนางเจียงใดข้ามแม่น้ำชีกลับทางเดิม ขากลับไพร่พลอิดโรยมาก เจ็บป่วยต้องพยุงกัน บ้างก็อุ้ม ขี่แอว ขี่คอ เกี่ยกันข้ามแม่น้ำ ต่อมาที่แห่งนี้เอิ้นว่าบ้านเกีย และเพี้ยนเป็นบ้านเจีย หวังสิเปลี่ยนเส้นทางข้ามแม่น้ำมูล เพราะเข้าใจว่าถึงจั่งใดกองทัพเจ้าเมืองซีส่วนคงจะตามมาแน่ๆ ทัพของท้าวอินทสะเกษเดินทางมาถึงฝั่งแม่น้ำมูล หยุดพักพลและหาเสบียงอาหาร ส่วนนางเจียงใดเอาแต่ฮ้องไห้ เพราะจากบ้านมา นางเศร้าโศกเสียใจ จึงพูดบ่ายเบี่ยงว่าลืมสร้อยสังวาล อ้อนวอนให้ท้าวอินทสะเกษกลับไปเอาเสียก่อน แต่ท้าวอินทสะเกษบ่ยอม ที่แห่งนี้ต่อมาเอิ้นหนองสังวาล และต่อมาเรียกเพี้ยนเป็นหนองไชยวาน จนกระทั่งซุมื้อนี้ ระหว่างพักไพร่พลที่อิดโรย ได้จัดให้มีการหาเสบียงอาหารเพื่อเฉลิมฉลองในโอกาสที่ได้นางมาเป็นคู่ครอง มีการจัดเลี้ยงอาหารกันอย่างสนุกสนาน หรือเรียกอีกอย่างหนึ่งว่ากินดอง ที่แห่งนี้ต่อมาเอิ้นว่ากุดกินดอง หรือต่อมาเรียกกุดสันตอง อาหารที่จัดเลี้ยงฉลองกันในคราวนั้น ใช้สิ่งที่หาได้ในท้องถิ่น ซึ่งในบริเวณที่เฉลิมฉลองอุดมไปด้วยเต่า จึงใช้เต่าที่มีหลายอยู่ในท้องถิ่นบริเวณนี้เป็นอาหารเลี้ยงกัน ที่แห่งนี้ต่อมาเรียกว่าถ้ำเต่า ซึ่งเป็นถ้ำใกล้ลำน้ำมูล หรือเรียกอีกอย่างหนึ่งว่าท่าถ้ำเต่าในปัจจุบัน ฝ่ายเจ้าเมืองซีส่วน หลังจากที่ถูกท้าวอินทสะเกษยื้อแย่งเอาลูกสาวไป จึงมีสารไปบอกท้าวกาละหง ท้าวกาละหงจึงนำทัพเมืองกาละหงและเมืองซีส่วนติดตามมากระชั้นชิด เห็นจวนตัวท้าวอินทสะเกษจึงนำทัพไปตั้งมั่นที่ที่แห่งหนึ่ง ขุดคูประตูหอรบ ที่แห่งนี้ต่อมาเอิ้นว่าบ้านเมืองน้อย จนเป็นเมืองเมืองหนึ่ง ส่วนท้าวกาละหงนำทัพมาถึงทุ่งลาดทราย มาตั้งมั่นอยู่บ้านลาดทรายเช่นกัน ขุดบ่าหลุมประตูหอรบ ทั้งสองทัพเปิดศึกชิงประจันหน้ากัน ยืดเยื้อมานานเป็นแรมปี จนนางเจียงใดตั้งครรภ์ คลอดบุตรเป็นชาย แต่มีรูปร่างอัปมงคล คือมีขนทั่วโตคล้ายลิง ท้าวอินทสะเกษจึงให้ทหารนำไปไหลน้ำล่องแพที่ลำน้ำมูล ขณะที่แพไหลตามน้ำ นางเจียงใดโศกเศร้าเสียใจ ปิ่มว่าสิฆ่าใจตายตาม นางจึงลัดเลาะตามฝั่งแม่น้ำมูล จนไปถึงที่พัก คราวลืมสร้อยสังวาลย์ นางนั่งโศกเศร้าเสียใจ คิดถึงลูก คิดถึงพ่อ คิดถึงแม่ ที่แห่งนี้ต่อมาเอิ้นว่าหาดนางเหงา จนฮอดซุมื้อนี้ นี่คือประวัติและที่มาของหาดนางเหงา ตามภาพด้านหน้าเฮาคือบ้านเมืองน้อย และบริเวณนี้เป็นทัพสองทัพประจันหน้ากันในการสู้รบ ที่ท่านกำลังแนมเห็นลิบๆ นั่นคือบ้านละทาย คือทัพของเจ้าเมืองอินทสาเกต อยู่ฝั่งบ้านเมืองน้อย ส่วนทัพของเจ้าเมืองกาลหงส์ อยู่ฝั่งบ้านลาดทราย หรือบ้านละทายในปัจจุบัน ส่วนพื้นที่โล่งๆ ซึ่งปัจจุบันเป็นไฮ่นา อาจจะเป็นสถานที่ที่เป็นสนามรบในการต่อสู้กัน ข้อมูลเพิ่มเติม หากเอาหาดนางเหงาเป็นที่ตั้ง ทัพของเจ้าเมืองกาลหงส์สิอยู่ห่างจากหาดนางเหงาประมาณกิโลกว่าๆ แต่ทัพของท้าวอินทสาเกตสิห่างออกไปอีกประมาณ 2 กิโลกว่าๆ ดังนั้นท้าวอินทสาเกตหากสินำลูกชายมาไหลล่องตามแม่น้ำมูล หากมาทางตรงจะต้องผ่านทัพของเจ้าเมืองกาลหงส์ แต่จากเรื่องเล่าและหนังสือที่บันทึกไว้ ว่านางเจียงใดเดินลัดเลาะตามลำน้ำมูลมาจนถึงหาดนางเหงา นั่นแสดงว่าท้าวอินทสาเกตให้ทหารนำลูกมาล่องแม่น้ำมูลเหนือขึ้นไปจากท่านางเหงา โดยลัดเลาะหลบทหารของเจ้าเมืองกาลหงส์ขึ้นไปเหนือน้ำของหาดนางเหงา นี่คือประวัติและความเป็นมาของหาดนางเหงา ซึ่งปัจจุบันบริเวณหาดนางเหงาเป็นสถานที่พักผ่อนหย่อนใจ มีแพร้านอาหารคอยให้บริการนักท่องเที่ยว และปัจจุบันยังมีสะพานข้ามแม่น้ำมูล เอิ้นว่าสะพานหาดท่านางเหงา ที่นี่หาดนางเหงา ตำบลดูน อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ